వేళ్ళు ఈడ్చుకుంటుంటే అరుగుదల పెరిగిపోయింది. దానివల్లే మా కీళ్ళు అరిగిపోయినాయి అని చాలామంది రుమటాలజీ పేషెంట్స్ వస్తూ ఉంటారండి. అది పెద్ద భ్రమ. ఈ మాత్రం హిట్ ఇస్తే చాలు చెలరేగిపోతారు. నక్కిల్స్ క్రాక్లింగ్, వేళ్ళు విరుచుకుంటాం వల్ల, మెడ విరుచుకుంటాం వల్ల స్పాండిలైటిస్ ఏం పెరిగిపోదు. కానీ దాంతోపాటు మన జీవన శైలిలో చాలా మార్పులు తెచ్చుకోవాలి. సిట్టింగ్ పోస్చర్స్, వర్కింగ్ పోస్చర్స్, ఫోన్ వాడకం, స్క్రోలింగ్లు ఎక్కువ అయిపోయేదానికి థంబ్ జాయింట్ అనేది అరిగిపోతాం కామన్గా చూస్తున్నాం. దాంతోపాటు టెండన్ ప్రాబ్లమ్స్ వస్తూ ఉంటాయి. సో ఇవన్నీ ఏంటంటే జీవనశైలి వల్ల వచ్చే ప్రాబ్లమ్స్. దాంతోపాటు మీ బ్లడ్లో వర్కప్లో కనుక మనకి రుమటాలజికల్ వర్కప్స్లో ఆర్థరైటిస్ అనేది కనపడింది అన్నప్పుడు అది మెయిన్ రీజన్ అవుతుంది. ఇట్లా ఏళ్ళు ఇచ్చుకోవటం వల్ల ఎవరికి ఆర్థరైటిస్లు రావండి. Follow us on Insta and YouTube channel for further health updates. Thank you.